บายดีพี่น้อง สบายดีสุทุกคน สุหม่องสุบ่อน สบายดียามแลงพี่น้องจ้ะ อากาศเขาคอกหมู หวงแต่สามโตน่ะ เอาไปเอามากันนอนนี่ สามโตเนี่ย ไปโค้งเอาไปก่อน นอนเฉย นอนหวงอ่างอยู่หั่นบ่ เดี๋ยวเป็นจากบรรยากาศพี่น้อง อากาศเพิ่นก็ใส่คอกหมู อาบน้ำหมู เกลือหมู สองกระปุกได้ไปไว้อยู่ไส เฮ็ดแนวไล่ยุง ถ้าเฮ็ดแนวไล่ยุงก็สิมีน้ำมันผสมกับยาปรับผ้านุ่ม กับกระเทียม พี่น้องชาวเลี้ยงหมูเฮาเนาะ เดี๋ยวนี้โลเท่าใดเลยเนาะ ยังอีกบ่เฮิงก็สิได้ปล่อยแล้วนะ ได้ 3 เดือนกับจักมื้อแล้ววะ ยุงกินแล้วอยากเป็นตุ่มนำ มาฉีดยาแผลใส่หมู โอ้ นั่งโต๊ะ นั่งโต๊ะ มันก็ได้ 3 เดือนกับ 7 มื้อน้องเอ้ย ยังอีก 10 มื้อ เด้ หูตัวนี้ หูแม่ตัวนั้น ยังอีกเท่าไหร่ 10 มื้อ อดใจรอ หมูก็ยังบ่ใหญ่พี่น้องเอ้ย นั่นใหญ่ขนาดกินอาหารเบอร์ 3 กินอาหารเบอร์ 3 เลยคือจังหวัดแองแตง นั่นขึ้นขนาด ช่วงกินเบอร์ 2 น่ะคือจังหวะหมกหูวูดขึ้น เท่านี้น่ะนะ นอนอัดน้ำ ยุงกินกระตุ่ม ใส่คู่นี่ ดุดก็บ่ออกอีก นอนเฉย นั่งดุดก็ดุดลงไปก็นอนเฉย มีโอกาสเลยเด้ มีโอกาสนอนได้เลย ได้นอนก็ถือว่าบ่หนีอีก ตัวนี้ก็นอนอัดน้ำไว้ให้หมูเล่น หายเลย เออ เบิ่งแหน่ผู้เจ้าเพิ่นใส่ซ้ำนี่เบิด โอ้ย ว่าซั่น นั่นนั่งอีกเลย เอาว่าได้เขา 90 โล ผู้บ่จักเนาะ ตัวน่ะ แม่นบอกนะพี่น้อง ได้จักโลแล้วกาว่าซ้ำ 3 เดือนกับ 7 มื้อ หมูเอาชิงติดเอาตีน มีซิง มีแต่ตวง โอ้ ช่วงนี้ยุงหลาย ช่วงอาหารคืองดแหน่เนาะ มันว่ามีอีกเลย เฮ็ดแนวไล่ยุงให้เพิ่น ย่อเบิ่ง จักโลกะวะ ขึ้นแต่ดากมัน ฮะ ขึ้นแต่ดากมัน ขึ้นแต่ดาก ผ่าน้องมาไม่ไปตี เอาขึ้นแต่ดากมันน่ะ เหยียบงานน้อย ตุ่มทั้งข้างเลยสินั่นแหละ เปียกแล้ว โตมันยังเปียกมาธรรมดามันแห้งเลย ถ้ามันแห้งเขาสิใส่บันข้างล่างนั่นก็ออก ฝนตกหลายแล้วยุงระบาดออกอาละวาด สิลงใหญ่กันผูกงัวก่อน เอางัวเขาผูกคอก บ่ว่าคือฝนสิมาว่าได้จังใดวะ เนาะ มืดมาอีกแล้วพี่น้อง โอ้ย มันตัดเมื่อยนำ ว่าให้ดินแห้ง ทางเบิ่งมื้ออื่นมื้อฮือสิลงมาไถ ส่วนปะตะลงมาไถปลูกหมากแตง ปลูกหมากแตงกับหมากถั่วกับหมากสาลีว่ะ หมากพริกนะ พุ้นแหละ เดือน 10 ค่อยๆ พุ้นแหละ เดือนหน้าจะสิกะเบี้ยมันไว้ หมากพริกนะ เดือน 10 แฮมจะสิปลูก มันวิดพ้นแน่ สิปลูกหมากสาลีกับหมากถั่วหมากแตงก่อน มืดมาอีกแล้วพี่น้องเอ้ย เขาก็อยากจืดปุ๋ยแหละพี่น้องเอ้ย เหลืองน่ะ บ่มีงบประมาณใส่อีก หมู่น่ะใส่สามเทื่อ แม่ตาน่ะใส่ไปเสร็จสองเทื่อ ฮองพื้นสองสอบ แล้วก็มาโรยสามสอบ เขาเจ้าผู้อันนั้นน่ะ สามหน้าแม่ตาน่ะ เขาเจ้าใส่เป็น 10 ตาน่ะใส่แค่ห้าสอบ บ่หลาย ตามงบเฮามี ตามเหื่อตามแฮง บ่ได้สิถืกเลขสามโตนำบ้านหมู่ ถืกเลขนำหมู่จักเทื่อเด้ เอามาผูกงัวให้หน่อย เอฟซีว่าแม่ตาน่ะสิได้หลายกว่าดำ ฟังเบิ่ง ฟังเบิ่งพี่น้องเอ้ย ฟังเบิ่ง จักสิได้น้อยได้หลายแหละ ฟังเบิ่ง สาธุ ขอให้ได้หลายๆ แหน่ เฮ็ดแฮงก็เฮ็ดถงเดียวนี่ซ้ำ นี่เด้พี่น้อง กำลังแห้ง ว่ามื้ออื่นมื้อฮือส่วนพ่อตาลงมาไถยกล่อง ก็ส่งฝุ่นส่งปุ๋ยปลูก ออกตัวนี้ แล้วก็ไปปลูกตัวนั้น อันนี้สิปลูกหมากสาลี ลองปลูกเบิ่งจั่งใด จักแนวซอกแนวหา โอ๊ย ปล่อยให้กินก็มาของอันนี้ โอ้ย สลัดค่ะ นี่ ต้มอีกแล้วได้พี่น้อง ต้มอีกแล้วได้นะ นี่ แต่ต้มใส่เตาใหญ่แต่ใส่ฟืน แบกฟืนมาไว้ ไปมานาแบกมาเทื่อละโดนสองโดน ต้มบอน ตาไปหาบเอาเด้ ยังโคตรหนึ่ง หามาหวังเพน กันเอาไว้ต้มมื้ออื่น อันนี้ลงห้ำเลยนี่ ต้มซ้ำนี่ก็ใส่ห้ำสองถ้วย องถ้วยก็แล้ว บ่ได้ใส่ลงหลายดอก กินอันนี้แหละ ให้เพิ่นกินบอนหลายๆ เพราะว่าห้ำมันอึดพี่น้องเอ้ย ช่วงนี้ห้ำอึดอึด แม่ต้มให้หมูแม่พันธุ์แห้งกะติก สิเปลืองหลายเด้ แม่ต้มให้หมูลาดสองโตน่ะ แม่ตาบ่มีบอนหลาย แม่ตาขยายบอนออกก็หลายๆ ก่อนได้สิต้มให้ซุมหมูแม่พันธุ์ก็เลย ต้มบอนให้ประหยัดต้นทุนไปนำ ทำสองถ้วยก็ผสมกับอันนี้ก็เกือได้อยู่สองมื้อ ไม่เป็นไร มันตามมาลงห้ำนั่น นั่นแหละ เลี้ยงหมูก็บ่ได้ง่ายเด้อพี่น้อง ต้องใส่ ใช้เวลาไปหาเอาบอนมาแล้วก็มาพานแล้วก็ต้ม ใส่ห้ำจักหน่อย ลาเลยพี่น้อง สำหรับคลิปนี้พบพ้อกันคลิปหน้าพี่น้อง จังใดก็ฝากเบิ่งฝากชม กดไลค์กดแชร์เป็นกำลังใจให้แม่ตาเด้อ